안녕하세요. 지유명차 일광조입니다. 오늘은 장작가마 개완을 7점 준비를 해봤습니다. 진곡도에서 20시간 넘게 불맛을 가득 입고 탄생한 이 세상에 딱 한 점뿐인 수제 개완이라고 할 수 있겠습니다. 모두 불맛 가득 입어서 차 오리면은 굉장히 차의 본연의 생동감 넘치는 맛들을 잘 표현을 해주고요. 모두 7점 각양각색입니다. 특징들이 다 다르고 생김새가 다 다른 매력 넘치는 수제 개완들 준비했으니까요. 함께 즐겁게 봐주시면 감사하겠습니다. 이제 개완 리뷰 시작해 볼게요. 붉은 불꽃이 있는 것 같은 붉은색의 진사 개완입니다. 크기가 50cc 정도 됩니다. 아담하고요. 지름이 7.5cm 그리고 높이가 5cm 정도 되는 가볍게 휘리릭 혼차용으로 마시기 좋은 진사 개완이고요. 생차를 우려보니 향을 굉장히 잘 살리더라고요. 홍차에도 적합할 듯 하고요. 그리고 내부 보시면 이렇게 고온의 불을 견디면서 생긴 파인 흔적이 있어요. 요거는 감안하고 봐주시면 감사하겠습니다. 그리고 전체가 균일하게 굉장히 색이 잘 녹아서 유출이 된 겉으로 보기에 굉장히 마음에 드는 진사 개완입니다. 한 바퀴 돌려볼게요. 내부에는 이렇게 백자로 유약 처리를 한 개완인데요. 바깥은 이렇게 유약을 처리하지 않은 매트한 질감이 살아 숨쉬는 듯한 생동감 넘치게끔 이렇게 표현이 된 치마선 라인의 개완입니다. 실제로 보면 로즈골드 빛을 띠고 있고요. 전체적으로 은은한 이렇게 그라데이션이 몸체에 들어간 이 선들이 상당히 보면 편안한 텍스처를 가지고 있는 개완입니다. 크기가 cc는 80cc 정도 되고요. 차 우림 기준으로 측정을 했습니다. 그리고 지름이 8.5cm, 높이가 6cm 정도 됩니다. 이 백자 같은 경우에도요, 차를 우리면은 안에 차심이 듭니다. 찬물이 배이면서 조금 더 생동감 있고 멋들어지게 나만의 개완으로 변신이 되니까요. 이 개완 길들이는 재미 또한 느껴보시는 걸 추천을 드려요. 이어서 분청 개완입니다. 굉장히 뽀얀 질감의 밀가루 같은 느낌을 가진 분청 개완인데요. 이렇게 보시면 조금씩 포인트가 이렇게 들어가 있어요. 그래서 실물을 보시면은 조금 더 입체적이고 눈에 띄는 그런 조형을 가진 개완이고요. 차우림 용량은 80cc 그리고 지름은 8.5, 높이는 6cm 정도 됩니다. 그리고 이 개완의 또 한 가지 특징은 완전 밋밋해요. 이 바닥이 완전 플랫입니다. 그래서 조금 다른 개완이랑 잡는 이 그립감이나 차 오림 시 느낌이 좀 다른 매력이 또 있습니다. 그리고 전체적으로 처음에는 차를 좀 먹으면서 차의 불편한 맛들을 잘
잘 걸러주는 매력을 가지고 있습니다. 그래서 저는 여기에 홍대파달 숙병 처음에 딱 한 번 우려봤는데 차의 굿맛을 상당히 잘 잡아주더라고요. 그래서 숙차 전용으로 사용하셔도 추천드리고, 생차 중에서도 2000년대 생차 우려 드시면은 차 맛에 그런 불편한 발효 냄새, 굿맛들을 상당히 잘 잡아주는 매력 넘치는 분청 개완입니다. 이어서 동일하게 내부에는 유약 처리를 했고요. 그리고 바깥은 이렇게 유약 처리를 하지 않은 무유 개완인데요. 내부는 분청입니다. 그리고 조금은 이렇게 에나멜, 유약이 좀 두텁게 들어가서 안에는 조금 더 경도가 단단하고 치밀한 느낌이 있는데요. 제가 차를 딱 한 번 우려봤는데 0809 숙병 상당히 맑으면서도 깔끔하게 잘 우리더라고요. 그래서 숙차용으로도 괜찮을 것 같고요. 그리고 이 차오 같은 경우에도 약간 이렇게 A라인 선들이 차를 우리면은 대류 형성이 조금 더 생동감 있게 표현이 됩니다. 그래서 차의 맛이나 향을 좀 통통 살려주는 매력이 있어요. 그래서 보이차용으로도 사실 이 개완 추천 많이 드리고요. 크기는 120cc 정도이고 지름은 9cm, 높이는 7cm입니다. 한 바퀴 돌려볼게요. 그리고 여기 보시면은 이 개완 같은 경우에는 겉에를 유약 처리를 하지 않아서 장작에서 구웠을 때 이 티가 날아간 흔적이 있습니다. 근데 더 이상 크랙으로 발전이 되지는 않고 요출하면서 자연스럽게 생긴 흔적이라는 점 감안하고 봐주시면 감사하겠습니다. 그리고 진공요 개완 같은 경우에는 여기 요 잡는 위에 꼭지가 도톰해요. 그래서 이렇게 잡아 보시면은 뜨겁지가 않습니다. 그래서 쓰시기에 상당히 수월하고 난이도가 낮은 개완이니까요. 처음 개완 쓰시는 분들도 너무 뜨겁지 않을까, 어렵지 않을까 걱정 안 하고 시작하기에 좋은 개완으로 추천을 드리고 있습니다. 같은 분청 개완인데요. 10곳 모미지가 굉장히 예쁘게 흐드러지게 잘 핀 개완입니다. 분청 개완이다 보니 사용을 하면 할수록 이 개완 또한 굉장히 멋들어지게 차심이 배일 텐데요. 크기가 100cc 정도이고 지름이 9cm, 높이가 6.5cm입니다. 그리고 바닥을 보시면 이렇게 굽이 있는 게 포인트예요. 내부 뜨거운 고온의 불을 맞다 견디면서 생긴 이런 까만 점들이 상당히 매력적인 수제 개완입니다. 한 바퀴 돌려볼게요. 꼭 단풍나무가 흐드러지게 피어오른 것처럼 멋집니다. 이렇게도 한번 잡아보고요. 오늘 소개해드린 개완 중에서는 가장 유약 처리가 두텁게 된 분청 개완입니다. 연회색빛, 약간 베이지색의 연회색빛을 띠는 조금은 낮은 형태의 동글동글한 후덕한 느낌의 개완인데요. 지름이 9cm, 높이가 5.5, 그리고 차우림 기준 용량으로 크기가 100cc 정도 됩니다. 내부 이렇게 보시면 약간의 열꽃들이 중간중간에 보이죠. 실물이 더 매력적인 개완입니다. 한 바퀴 돌려볼게요. 사실 제가 처음 진곡도에 개완을 소개를
1년 넘게 써본 개완이 이 개완이랑 비슷한 느낌의 유약이 조금 진하게 발라져 있는 개완이었어요. 그 개완을 제가 한번 보여드릴 텐데 이제는 길이 멋스럽게 들어서 차도 진짜 야무지게 잘 우리고요. 그리고 차심이 녹아든 게 정말 매력적으로 변했습니다. 짜잔! 바로 이 개완인데요. 제가 1년 반 동안 매장에서 열심히 사용을 한 개완입니다. 처음 시음하러 오시면은 웰컴티로 보이차 드시기 전에 황차나 우롱차, 홍차를 많이 우려드리거든요. 그때 이 개완을 사용을 해서 많이 우려드렸고요. 이제는 저의 가장 소중한 애착 개완이 됐답니다. 내부 차심이 어떠세요? 정말 멋스럽게 들었습니다. 그래서 제가 아끼는 기물 중에 하나가 되었습니다. 마지막 번외로 진사 개완입니다. 크기가 110cc 정도 되고요. 지름 9cm, 높이 6cm 정도 되는 개완입니다. 이 진사 같은 경우에는 요출을 하면 성공할 확률이 30%가 되지 않는다고 해요. 지금 이 자연스러운 그라데이션도 불길이 닿아서 자연스럽게 날아가고 남은 표면이라고 보시면 되겠습니다. 오늘은 간단하게 진곡도의 장작가마 수제 개완에 대해서 리뷰를 해드렸습니다. 제가 1년 반 동안 진곡도의 개완 써보니까 참 좋더라고요. 그래서 이렇게 일광에 내려오면서 진곡로가 아무래도 거리상 가까워졌다 보니까 실제로 가서 물건을 보고 이렇게 개완을 가지고 와서 선보일 수가 있게 되었는데요. 실제로 써보면 차 맛이 좋습니다. 경쾌한 텍스처로 통통 튀면서도 어느 정도 이 차 안에 가지고 있는 그런 맑고 가벼운 맛을 내기에 굉장히 좋고요. 차 맛을 군더더기 없이 깔끔하게 내려서 술렁술렁 차를 우려 마시기에 상당히 좋습니다. 그리고 개완을 처음 사용하시는 분들이라면 이렇게 우선은 실온의 물로 몇 번씩 손에 잡는 연습도 해보시고 따르는 연습도 해보세요. 먼저 엄지와 그리고 중지를 살포시 개완 끝 선을 이렇게 잡아주시고요. 어느 정도 차가 나올 공간을 이렇게 밀어서 확보를 해주시고 검지로 이 꼭지를 살포시 잡아줍니다. 그런 다음에 수구나 공도배를 이용을 해서 따르는 이 리듬을 익혀보시면 도움이 되실 거예요.
그리고 차를 우릴 때에는 이 안에 찬물이 남으면 안 되게 찬물이 남지 않도록 새 부리가 먹이를 쪼듯이 3번 정도 탈탈탈 털어주시고 마무리 하시는 게 좋습니다. 진공요 개완 실제로 써보면은 작가님께서 그러시더라고요. 개완이 이 꼭지선이 좀 얇아서 뜨거운 경우가 있는 것 같아서요. 그래서 여기를 두툼하게 만든다고 하시더라고요. 그래서 진공요 개완 써보면은 이 정상의 꼭지가 두껍기 때문에 그렇게 뜨겁지가 않습니다. 마지막으로 개완 관련된 문의는 한 번 더 저에게 개별적으로 문자나 매장번호 주시면은 사진과 그리고 어떤 차가 조금 더 맞는지 추천도 해드리고 있으니까요. 편하게 문의 주시면 답변 드리도록 하겠습니다. 그럼 오늘도 시청해주신 여러분 감사합니다.